আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম পাপড়ি চাট। পাপড়ি চাট বানানির লাগি ইখানো নিছি পাপড়, ইটা অইলো হোমমেড পাপড়। ই পাপড়টা অনেক দিন পর্যন্ত রাখিয়া খাওয়া যায়। তখন পাপড়ি চাট বানানির লাগি আমি প্লেটর মধ্যে পাপড় সেট করিয়া নিরাম। পাপড় সেট করা শেষ, পাপড় এক সাইডে রাখিলাইমু। ইখানো নিছি আমি বয়েল করা পটেটো। পটেটোরে আমি ছোটো ছোটো করি কাটিয়া একটু সল্ট দিয়া বয়েল করিয়া নিছি, বয়েল করিয়া পানি ঝরাইয়া নিছি। ইখানো আছে কিউকাম্বার, দিমু coriander, red onion, green chilli আর টমেটো, সবটা আমি পটেটোর লগে অ্যাড করিলাইমু। অ্যাড করমু 1/3 teaspoon salt, add করমু 1 টিস্পুন চাট মশলা। একটু 1 টিস্পুন থাকি একটু বেশি আছিল, ইখানো আমি একটু কমাইয়া দিরাম। ইখানো 1 টিস্পুন দিছি। এখন আমি পাপড়র উপরে মিক্স করা পটেটো অ্যাড দিলাইমু। ইখানো নিছি আমি মেজারমেন্ট কাপে half cup natural yogurt, add করমু 1 টিস্পুন চাট মশলা। ভালা করি মিক্স করিয়া নিমু। ইখানো নিছি আমি গ্রিন চাটনি, coriander, green chilli আর ইয়োগার্ট, সল্ট দিয়া আমি ব্লেন্ড করিয়া নিছি। ইখানো নিছি আমি তামারিন সস, তামারিনরে ভিজাইয়া রাখিয়া বাদে আমি আত দি স্কুইজ করিয়া ছাকনি দি ছাকিয়া নিছি। পরে ইটার মধ্যে আমি সল্ট, সুগার আর একটু chilli powder add করছি। এখন আমি ইখানো নিছি চানাচুর, উপরে আমি চানাচুর দিয়া একটু ডেকোরেশন করিয়া নিমু। এখন আনার দিয়া ডেকোরেশন করমু। পাপড়ি চাট রেডি। দেখউক্কা, খুব নাইস একটা পাপড়ি চাট অইছে। দেখতে খুবই সুন্দর লাগে, দেখতে যেরকম সুন্দর, খাইতেও খুবই মজার। আমার ভিডিওটা যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। অবশ্যই বাসায় ট্রাই করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।